মেম্বার সাব, হ্যাঁ। ইতা ইতার লগে মাতিয়া আছইন, ইতা তো একটাও ভোট দিতা নায় আপনারে। হুত, হুত, ইতার ভোটর আমার দরকার নাই। ইতার ভোট আমার লাগবো নি? আমার ফুয়াইন যুগিন আছইন, অগুন্তর ভোটে আমার অইবো। ও মিয়া, তুমারে যে একটা দায়িত্ব দিছিলাম, ঠিক মতো পালন করছো নি? Member sub, no চিন্তা। আরেকটা দায়িত্ব তোর, নাদিয়ারে চউখে চউখে রাখবে। বালা একটা ঘরো বিয়া দিতে পারলেউ কিছু টেকার লাগাল পাইমু। ইখান আপনার কওয়া লাগতো নায়, তবে একটা কথা, আফায় তো দেখি মতির লগে ঘষাঘষি করইন। অউ অনো ব্রেক মার, যেখান কইছস, অউ অনো ব্রেক মার। অউ ফকিরানির ফুয়ার লগে আমার হালি অসম্ভব। অউ অসম্ভবরে নু সম্ভব করিলাইছইন আমরার সুনাউল্লা ভাইয়ে। বুঝলাম না। সুনাউল্লা ভাইয়ে নু বিয়া করিলাইছইন চেয়ারম্যান বংশর ফুড়ি। আমি কইছি করি কইন্যা। চেয়ারম্যান বংশর ফুড়ি। আসাইলে রে আউলা, তোর নাম যেলা আউলা, কামও আউলা। বিশ্বাস না অইলে আমারে জিকাও। সুনাউল্লায় বিয়া করিলাইছে, তে তো গত নির্বাচনো বালাউ টেকা কামাইছে। মেম্বার সাব, বউ দেখাত যাইন। সুনাউল্লার বউরে তো দেখা লাগে না, কিতা কইন? ও সোনার মাই গো। উঙ্গা ফকিরর ফকির। আমি কইছি যে আমি দুলাল জর্দা ছাড়া পান খাইতাম পারি না। আর আমারে কি বুঝ দিরা? ও ভাই, যাও বা। কইলাম নু কাইল বাজার থাকি দুলাল জর্দা আনিয়া দিমু। হুনো, তাইন আমারে কাইল আনিয়া দিবা। আর এখন কিতা আমি হুদা মুখে বই রইতাম নি? এরে হুনো, ইতা সুদুর বুদুর চলতো নায়। এরে, হুনো গো, ইলা ফরমাইও না, ইতা করলে গাউর মানষে কিতা কইবা? আমি কুন বংশর ফুড়ি, তুমি জানো না নি? মানষে আবার আমারে কিতা কইতা? মাই গো, আমার তাইন চেয়ারম্যান। কিতা অইলো? ইনো গর্জনা তারা করি কিতা বিড়বিড়ি করো? না, কুন্তা নায়। মনে মনে চিন্তা কররাম, তুমারে এক জুড়া কান ফাঁসা বানাইয়া দিতাম। কুন উনারির দোকানো গিয়া অর্ডার দিতাম? কুন উনারির দোকানো যাইতাম? আচ্ছা, কাইল তুমি আর আমি একলগে বাজারো যাই। আই আমরা দুইজনে মিলি অতা আটাইলাই। আর আমি যতউ করি, সবটা তুমার ভালা লাগে। আই, আমরা অতা আটাই। আমি তো খারাপ নায় বা, আমি তো খারাপ নায় বা, আমার কপালো এলা কেন। আমার ঘরো আমি মেম্বার, আমার তাইন চেয়ারম্যান। আমার ঘরো আমি মেম্বার, আমার তাইন দুলাভাইয়ে সব ফাইনাল করিলাইছইন, এখন আমি ফুরুত অই যাইমু। কুন বেটার অত সাহস আমার পাখিরে ফুরুত করতো? মেম্বার বেটারে ধাক্কা দেওয়ার চেষ্টা করিও না, উল্টিয়া পড়ি দিবায়। হুনো মিয়া। কুদাম দিয়া লাভ নাই আফা, জাতিসংঘর অর্ডার আছে। বাড়ি থাকলে খালি হুনি আমার বউর জ্ঞান জ্ঞান। বাড়ি থাকলে আল্লাহ গো। কিতা অইছে? গো মাই। আল্লাহ গো আল্লাহ। বাধা পড়ি গেছে, আমি যাইতাম নায়। আল্লায় বাঁচাইছইন। তুমি যাও, এরে হুনো, যেতা যেতা কইছি মনো আছে তো? মনো করি করি আনিও। ইখান আর কওয়া লাগবো নি? তুমি আমার কত আদরর বউ। অইছে, অইছে, অত ওয়াক দেখাইন লাগতো নায়। এরে, এখান কথা কইবার মনো নাই। কালকে আমার বাপ ভাই আইরা, বাজার থাকি আইবার সময় বড় দেখি একটা মাছ আনিও। উগার খালি করার লাগি আইতা আর কি। কিতা অইলো? বড় ভাই গেলা দেখি। না কইরাম, থাকবা কয়দিন? উঙ্গা ফকিরর ফকির। আমার বাপ ভাই আইতা, আর জিগায় থাকবো কয়দিন? ওরে বাসা, চাইরা কিতা? বাঁচতে, জান বাঁচাইতে অইলে ভাগো। জান বাঁচাইতে অইলে ভাগো। আজকে ফকির। কত বড় সাহস! না, দুয়ার খুলিয়া হামাইতাম না, দুয়ার খুলিয়া বারইতাম। আমি চেয়ারম্যানরে কথা কইলে, আমার বংশ কিতা নষ্ট নি, খারাপ নি? আমি চেয়ারম্যান বংশর ফুড়ি, আমি চেয়ারম্যান বংশর ফুড়ি। উঙ্গা ফকিরর ফকির, আইজ বাড়িত আউক, দেখিয়া লইমু। আমার বাপ ভাই এক মাস থাকবো। ইলা দৌড়ো কেনে? আগাই ধরছে। বুঝলাম, কিন্তু মেম্বার সাব দৌড়ন কেনে? তান স্যান্ডেল তো প্রেশার উঠি গেছে। ও বুঝছি, আশেপাশে কুনু এক জাগাত বই যাউক্কা। কইলে অইলো, ইয়ানো কিতা বইয়া বলার কামড় খাইতাম নি? আউলা রে আউলা, জান বাঁচাইতে অইলে উল্টা পথ ধর। জানর দইশতে দৌড়িরাম। শিক্ষিত চেয়ারম্যান আনছইন, অখন ঠেলা সামলাও। কিবায় গেলে শরম, গুলামি করিয়া যাউ কামাইছলাম, সারা ইজ্জত যাইবো। চলো, আও। তে তো একবার দেখা লাগে কি জাত চেয়ারম্যান বেটি।